ప్రేక్షకులకు నమస్కారం. పల్మనాలజీ కార్యక్రమానికి స్వాగతం. గురక అంటే ఏమిటి? గురక ఎన్ని రకాలుగా ఉంటుంది? గురక వచ్చినప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? ఎటువంటి టెస్టులు చేసి గురకను నిర్ధారిస్తారు? ఈ విషయాల గురించి మాట్లాడడానికి ఈరోజు మనతో ఉన్నారు ప్రముఖ సీనియర్ పల్మనాలజిస్ట్ డాక్టర్ బి శ్యామ్ సుందర్ రాజ్ గారు. వారిని అడిగి మరిన్ని వివరాలు తెలుసుకుందాం. నమస్కారం డాక్టర్ గారు. నమస్కారం డాక్టర్ గారు, గురక అంటే ఏమిటి? దాని గురించి వివరిస్తారా? గురక అనేది ఇది ఒక శ్వాస వ్యవస్థకు సంబంధించిన వ్యాధి. అయితే సాధారణంగా మనం చాలామంది గురక పెడుతూ ఉంటాం ఎప్పుడో ఒకసారి, భోజనం బాగా చేసిన తర్వాత, బాగా అలసిపోయిన తర్వాత కానీ, లేదా బాగా విశ్రాంతి తీసుకుంటున్నప్పుడు కానీ, డీప్గా ఉన్నప్పుడు, లేదా సెడేటివ్స్ ఏమైనా వాడుతున్న మత్తు పదార్థాలు లాంటివి, డ్రౌజినెస్ ఉన్నప్పుడు కూడా ఇట్లాంటి గురక అనేది వస్తుంది. కాకపోతే ఎప్పుడో ఒకసారి ఏదో సందర్భంలో గురక వస్తే అది అంత పెద్దగా మనం వరి అవ్వాల్సిన అవసరం లేదు. కాకపోతే గురక అనేది చాలా ఎక్కువగా అది రాత్రిపూట నిద్రాభంగం, అంటే మనం పడుకున్నప్పుడు గురక వచ్చి దాంతో మనకు నిద్ర బాగా ఇబ్బంది అవుతూ ఉన్నప్పుడు కానీ, లేదా శ్వాస ప్రక్రియ సరిగ్గా జరగకుండా అవి శ్వాసలో ఇబ్బందులు చేస్తున్నప్పుడు కానీ ఈ గురకని బాగా, అంటే అదొక సమస్యగా చూడాల్సి ఉంటుందన్నమాట. అయితే ఏ వయసు వాళ్ళకైనా కూడా ఈ గురక వచ్చే ఛాన్స్ ఉంటుంది. చిన్నపిల్లల నుంచి కూడా పెద్ద వయసు వరకు ఎవరైనా కూడా గురక పెట్టవచ్చు. అయితే ఆ గురక అనేది వయసుతో పాటుగా రాను రాను పెద్ద వయసు పెరుగుతున్న కొద్దీ గురక అనేది ఫ్రీక్వెంట్గా వచ్చే ఛాన్స్ ఉంది. కనీసం 100లో 40 మంది కూడా గురక పెట్టే అవకాశం ఉంటుంది. అయితే ఇవన్నీ కూడా, అంటే గురక రావటానికి చాలా కారణాలు ఉన్నాయి. ఈ వయసు పెరుగుతున్న కొద్దీ ఈ కండరాలు బాగా పెరగటం, లేదా ఫ్యాట్ బాగా నెక్ చుట్టూ బాగా పెరగటం, అలాగే ఒబేసిటీ రావటం, అదే కాకుండా ఈ కండరాల బిగుతు కూడా బాగా తగ్గిపోవడం జరుగుతూ ఉంటుంది. సో ఈ శ్వాస మనం తీసుకుంటున్నప్పుడు గాలి సజావుగా లోపలికి వెళ్ళాలి, బయటికి రావాలి అని అంటే ఇక్కడ ఈ కండరాల టోన్ అనేది బాగా ఉండాలి. ఈ టోన్ ఉంటే, అంటే శ్వాస నాళాలను వెడల్పుగా పెట్టి ఉంచుతుంది. అలాగే మనం నిద్రలో కూడా గాలి సులువుగా తీసుకోవడం వదలడానికి అవకాశం ఉంటుంది. అయితే వయసు పెరుగుతున్న కొద్దీ, లేదా ఫ్యాట్ పెరుగుతున్న కొద్దీ, లేదా ఒబేసిటీ ఉన్న వాళ్ళల్లో ఈ శ్వాస నాళాలు బాగా సన్నగా అయిపోతుంటుంది అనమాట. అంటే ముక్కు నుంచి, గొంతు నుంచి లంగ్స్కు వెళ్ళే ద్వారం ఈ ఫ్యాట్ మూలాన, ఒబేసిటీ మూలాన, లేదా కండరాల బిగుతు బాగా తక్కువ కావటం మూలాన అది సన్నబడిపోతుంది. ముఖ్యంగా నిద్రలో అది మరింతగా సన్నబడిపోతుంది. కాబట్టి ఆ టైంలో శ్వాస తీసుకోవాలి అని అంటే కొంచెం ఇబ్బంది ఉంటుంది. సో ఆ ఇబ్బందిని అధిగమించడానికి నోరు తెరిచి నోటితో గాలి తీసుకుంటారు చాలామంది. సో ఈ నోటి ద్వారా గాలి తీసుకుంటున్నప్పుడు ఆ గాలిని బాగా సక్ చేయడం అనమాట. అంటే బ్రెయిన్ నుంచి సిగ్నల్స్ శ్వాస సరిపోయేటంతగా మనం తీసుకోవాల్సి ఉంటుంది. కాబట్టి సో మామూలుగా మనం నిద్రపోతూ ఉన్నప్పుడు శ్వాస వ్యవస్థలో ఇబ్బందులు లేకుండా సజావుగా జరగాలి అని అంటే ఈ శ్వాస నాళాలన్నీ కూడాను వెడల్పుగా ఉండాలి. ఈ వెడల్పుగా ఉన్నప్పుడు మనం తీసుకునే గాలి ఫ్రీగా తీసుకోవడం వదలడం జరుగుతూ ఉంటుంది. కాకపోతే ఈ కండరాల బిగుతు బాగా తక్కువగా ఉన్నప్పుడు కానీ, లేదా ఈ ఫ్యాట్ నెక్ చుట్టూ బాగా ఫ్యాట్ పెరగటం కానీ, ఇలాంటివి జరుగుతున్నప్పుడు మనకు ఆ శ్వాస నాళాలు, శ్వాస వ్యవస్థ, గాలి వెళ్ళే ద్వారాలంతా కూడాను సన్నబడుతుంటాయి అన్నమాట. సో ఈ సన్నని ద్వారాల గుండా మనం గాలి పీల్చుకోవాలి అని అంటే మన బ్రెయిన్ నుంచి సిగ్నల్స్, ఇది ముక్కు నుంచి సరిపోవటం లేదు, లేదా నోటి నుంచి సరిపోవటం లేదు అనే సిగ్నల్స్ కొన్ని రావచ్చు. సో దాంతో ఏమిటంటే గాలిని బాగా ఫోర్స్ఫుల్గా బాగా తీసుకోవటం, గుండెల నిండా బాగా సరిపోయేటంత గాలి పీల్చాల్సిన అవసరం ఉంటుంది. ఈ పీల్చేటప్పుడు నోరు తెరవటం, నోట్లో ఉండే కండరాలు, సాఫ్ట్ ప్యాలెట్ అని, తర్వాత ఈ ఫ్యారింజియల్ మజిల్స్ అని, ఈ యువులా అని, అంటే కొండనాలిక, ఇవన్నీ కూడా ఒక మెకానిజం, ఒక కండరం లాగా అవి బాగా వైబ్రేట్ అవుతూ ఉంటాయి. సో ఈ గాలిని మనం సక్ చేస్తున్నప్పుడు అవి బాగా వైబ్రేట్ అవ్వడం మూలాన మనకు ఈ గురక అనే శబ్దం వస్తుందన్నమాట. అయితే చాలామందిలో గురక అంటే లోపలికి తీసుకుంటున్నప్పుడు, శ్వాస లోపలికి తీసుకుంటున్నప్పుడు సౌండ్ బాగా వస్తుంది. కాకపోతే వాళ్ళల్లో ఈ శ్వాస నాళాలు బాగా సన్నబడిపోయి ఉండడం మూలాన గాలి వదలడం కూడా ఇబ్బందే ఉంటుంది. కాబట్టి గాలి వదులుతున్నప్పుడు కూడా వాళ్ళు పెదవులు బాగా తెరుచుకొని వైబ్రేట్ చేయటం, కొన్ని రకాల శబ్దాలు ఇట్లాంటివి చేస్తూ ఉంటారనమాట.
సో ఈ గురక అనేది ఈ శ్వాస సరిగ్గా జరగకపోయినప్పుడు మనం ఈ గొంతులో ఉండే కండరాలు, తర్వాత పెదవులు ఇవన్నీ చేస్తున్న శబ్దాలే అన్నమాట. సో మామూలుగా అయితే చాలామందిలో కొద్దిపాటి ఎప్పుడో ఒకసారి నిద్రలో వచ్చినప్పుడు ఇట్లాంటి గురకను మనం పట్టించుకోము. కానీ అది కొంచెం తీవ్రంగా మారి వాళ్ళకి శ్వాసలో బాగా ఇబ్బంది జరగడం, అలాగే ఊపిరి తీసుకోవాల్సిన పరిస్థితి కాన్షియస్నెస్కి రావటం, అంటే నిద్రలో ఉన్నప్పుడు మనకు తెలియకుండా గాలి తీసుకుంటాం, వదిలేస్తూ ఉంటాం. కాకపోతే ఆ నిద్రలో తీసుకుంటున్న ఊపిరి సరిపోవటం లేదు అని సడన్గా లేవటం, కాన్షియస్గా అయిపోవటం, అలర్ట్గా అయిపోవటం, అలాగా రాత్రంతా కూడాను మాటికి వాళ్ళకి నిద్ర సరిపోక లేచి ఉండడం జరుగుతూ ఉంటుంది. దాంతో నిద్రాభంగం అయిపోయి మరుసటి రోజంతా కూడాను ఫ్రెష్గా, అంటే బాగా నిద్రపోయిన ఫ్రెష్ ఫీలింగ్ ఉండకుండా నిద్రగానే ఉన్నట్లు, మగతగానే ఉన్నట్లు, బాగా ఇరిటబిలిటీ ఉండడం, తర్వాత ఏ పని మీద కూడా ఏకాగ్రత లేకుండా, కాన్సన్ట్రేషన్ లేకుండా, చాలామంది బాగా ఇరిటబుల్, వైలెంట్గా తయారవటం, కొంతమంది అయితే యాక్సిడెంట్స్ అట్లాంటివి, అంటే వెహికల్ తీసుకుని వెళ్తున్నప్పుడు యాక్సిడెంట్స్ చేయటం లాంటివి, పని మీద ఏమాత్రం ఏకాగ్రత లేకుండా ఉండడం, వాళ్ళు చేసే పని పూర్తిగా వాళ్ళ కెపాసిటీ సరిపోయినంతగా చేయలేకపోవటం, ఎర్లీ మార్నింగ్ కొంతమందిలో హెడేక్స్ రావటం, ఇలాంటివన్నీ కూడా జరుగుతూ ఉంటాయి అన్నమాట. గురక అనేది ఈ విధంగా వస్తుంది. డాక్టర్ గారు, అసలు గురక రావడానికి ప్రధాన కారణాలు ఏమై ఉండొచ్చు అంటారు? గురక రావడానికి ప్రధాన కారణం అంటూ అంటే ఈ శ్వాస వ్యవస్థలో ఎక్కడో అడ్డంకులు ఉంటేనే గురక వస్తుంటుంది. ఈ శ్వాస వ్యవస్థ అంటే గాలి మనం తీసుకుంటున్న రూటు, ముక్కు, గొంతు, లంగ్స్ వరకు ఎక్కడో అడ్డంకులు ఉంటేనే ఇలాంటివి వస్తూ ఉంటాయి. కొంతమందిలో ఈ ఫ్యామిలీస్లోనే కొంతమందికి వాళ్ళ ఈ స్ట్రక్చర్స్, అంటే ఈ స్కల్ స్ట్రక్చరు, ఈ మ్యాండిబుల్ స్ట్రక్చరు అనేవి కొన్ని తేడాలు ఉంటాయి అన్నమాట. అలాగే ముక్కులో ఉండే స్ట్రక్చర్స్, బోన్స్, ఇవన్నీ కూడాను తేడాలు ఉంటాయి. సో ఫ్యామిలీస్లో కొంతమందిలో ఆ స్ట్రక్చరల్ డిఫరెన్సెస్ లోపల ఆ ఫ్యామిలీ మొత్తం కూడాను గురక వ్యాధితో ఇబ్బంది పడుతూ ఉంటారు. సో ఆ బోనీ స్ట్రక్చర్స్ అబ్నార్మాలిటీ అనేది కొంతమందిలో వస్తుంది. కొంతమందిలో ఈ దవడ బాగా చిన్నగా ఉండడం, నాలిక బాగా పెద్దగా ఉండడం, నోట్లో ఇమడలేకపోవటం, లేదా మూసుకున్నప్పుడు అది పూర్తిగా క్లోజ్ చేసేసుకొని అది శ్వాస వ్యవస్థనే ఊపిరి తీసుకోలేకుండా ఇబ్బంది కలగచేయటం లాంటివి ఉంటాయి. అయితే మరికొంతమందిలో ఈ ముక్కులో ఉండే దూలం, అంటే నేజల్ సెప్టమ్ అంటాం అనమాట, సెంటర్లో ఉండేది, ఆ సెప్టమ్ ఏదైనా వంకరగా ఉన్నప్పుడు, అంటే డీవియేటెడ్ నేజల్ సెప్టమ్ అంటాం, అలాంటిది కానీ, లేదా ముక్కులో బోన్స్, టర్బినేట్స్ అనేవి హైపర్ట్రోఫీ, అంటే బాగా గ్రోత్ ఎక్కువగా ఉండి ముక్కులో ఉన్న రంధ్రాలని బాగా మూసేసినప్పుడు గాలి సరిగ్గా ముక్కులో నుంచి ఆడదనమాట. అలాగే కొంతమందిలో ఈ నేజల్ పాలిప్స్ అని, తర్వాత సైనస్ ప్రాబ్లమ్స్ అని, టాన్సిల్స్ అని, ఇలాంటివన్నీ వాటితో కూడా కొంతమందిలో ఈ శ్వాస సరిగ్గా ఆడక, ఊపిరి సరిగ్గా తీసుకోలేక వాళ్ళకి ఈ గురక వస్తుంది. మరికొంతమందిలో ఈ థైరాయిడ్ సమస్యలు ఉండే వాళ్ళల్లో కొంతమందిలో ఈ గొంతులో ఉండే కండరాల బిగుతు బాగా తగ్గిపోతుంది. ఫ్యాట్ అంతా కూడాను, వాళ్ళ బాడీ అంతా కూడాను ఒబెసిటీ ఎలాగ ఉంటుందో ఈ కండరాల చుట్టూ కూడాను ఫ్యాట్ బాగా పేరుకొని పోవటం, దాని ద్వారా వాళ్ళకి శ్వాస నాళాలు మూసుకొని పోవటం, గాలి సరిగ్గా ఆడకుండా ఉండడం జరుగుతుంది. సో థైరాయిడ్ పేషెంట్స్, ముఖ్యంగా హైపోథైరాయిడిజం అనే పేషెంట్స్లో, అంటే థైరాయిడ్ హార్మోన్ బాగా తక్కువగా ఉండే వాళ్ళల్లో ఇది కనిపిస్తూ ఉంటుంది. ఇదే కాకుండా ఈ వయసు పెరుగుతున్న కొద్ది కూడా మనకు కండరాల బిగుతు బాగా తగ్గిపోతూ ఉంటుంది. కాబట్టి ఆ కండరాల బిగుతు తగ్గుతూ ఉన్నట్లుగా మనకు వయసుతో పాటుగా ఈ గురక సమస్య కూడా పెరుగుతూ ఉంటుంది. చిన్నపిల్లల్లో కూడా ఈ గురక రావచ్చు. ఇవే కారణాలు, ముఖ్యంగా ఈ నోస్ బ్లాక్ ఉండడం, నేజల్ పాలిప్స్ కానీ, అడినాయిడ్స్ కానీ, లేదా టాన్సిల్స్ కానీ ఉన్నట్లయితే వాళ్ళలో ఆ బ్లాక్స్ ఉండడం మూలన వాళ్ళకి శ్వాస సరిగా ఆడదు. కాబట్టి వాళ్ళకు ఇట్లాంటి ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంది. మరికొంతమందిలో, అంటే ఈ శ్వాస వ్యవస్థకు సంబంధించిన కొంతమందిలో జబ్బుల్లో అనమాట, ముఖ్యంగా మరికొంతమందిలో ఈ శ్వాస వ్యవస్థకు సంబంధించిన జబ్బులు, ముఖ్యంగా అలర్జీ, ఆస్తమా ఉండే వాళ్ళల్లో కూడా ఈ ముక్కు నుంచి గొంతు గుండా వెళ్తున్న ద్వారాలలో కంజెషన్ బాగా రావటం, అవి ద్వారాలను మూసుకుపోయేటట్లుగా చేయటం, వాళ్ళలో గురక కూడా వచ్చే అవకాశాలు ఉన్నాయి. అలాగే మరికొంతమందిలో ఈ అంటే హార్ట్ జబ్బులు, కంజెస్టివ్ హార్ట్ ఫెయిల్యూర్ కానీ, లేదా బ్రెయిన్కి సంబంధించిన కొన్ని వ్యాధులు, బ్రెయిన్లో ఉండే ట్యూమర్స్ కానీ, లేదా పోస్ట్ సర్జరీ ఉండే వాళ్ళల్లో కానీ, కొంతమంది ఎపిలెప్సీ ఉండే వాళ్ళల్లో కానీ, ఇలాంటి బ్రెయిన్కి సంబంధించిన వ్యాధులు ఎవరికైనా ఉంటే కూడా వాళ్ళల్లో కూడా ఈ గురక వచ్చే సమస్య ఉంది. అదేవిధంగా
ఎవరైనా కూడాను మత్తు పదార్థాలు వాడుతూ ఉండే వాళ్ళల్లో ముఖ్యంగా ఈ ఆల్కహాల్ బాగా రెగ్యులర్గా తీసుకుంటున్న వాళ్ళు, చాలా ఎక్కువ డోసు తీసుకుంటున్న వాళ్ళు పడుకున్నప్పుడు వాళ్ళ కండరాలు ఆ టోన్ అనేది బాగా తగ్గిపోతుంది. సో వాళ్ళకి ఈ గురక అనేది వచ్చే అవకాశం ఎక్కువ. ఈ మెజారిటీ ఆల్కహాలిక్స్ కొంచెం వాళ్ళు ఒబేసిటీ కూడా ఉంటుంది కాబట్టి ఆ ప్రాబ్లం అనేది ఎక్కువగా వచ్చే అవకాశం ఉంది. సో ఈ ఆల్కహాలిక్స్ వల్లనే కాకుండా కొంతమంది సెడేటివ్స్ వాడుతూ ఉంటారు. అంటే మత్తు పదార్థాలు అది దురలవాటుగా కానీ, లేదా కొంతమంది ఏదన్నా కూడాను మెడికల్ కండిషన్ కోసం వాళ్ళు సెడేటివ్స్, ముఖ్యంగా యాంటీ డిప్రెసెంట్ మెడికేషన్స్ కానీ, లేదా నిద్ర కోసం వాడుతున్న కొన్ని మందులు కానీ వాడుతున్న వాళ్ళల్లో నిద్రలో వెళుతూ ఉన్నప్పుడు, బాగా డీప్ స్లీప్లో ఉన్నప్పుడు వాళ్ళకి ఆ కండరాల బిగుతు అంతా బాగా తగ్గిపోతుంది కాబట్టి గురక వచ్చే సమస్య ఉంటుంది. మరికొంతమంది వాళ్ళు పడుకుంటున్న పొజిషన్ను బట్టి కూడాను గురక వచ్చే సమస్య ఉంటుంది. వాళ్ళకి మామూలుగా ఇప్పుడు లెఫ్ట్ సైడ్ కానీ లేదా రైట్ సైడ్ కానీ పడుకున్నప్పుడు మనం గురక చాలామందికి రాకపోవచ్చు. కానీ వెళ్ళకిలా పడుకున్నప్పుడు ఈ నాలుక భాగం వెనక్కి వెళ్ళిపోయి గొంతులో అడ్డుపడి వాళ్ళలో ఊపిరి సరిగ్గా ఆడక గురక వస్తూ ఉంటుందన్నమాట. సో కాబట్టి పడుకునేటప్పుడు మన పొజిషన్ను బట్టి కూడా కొంతమందిలో ఈ గురక వచ్చే అవకాశం ఉంటుంది. పల్మనాలజీ కార్యక్రమంలో ఒక చిన్న విరామం.